여러분 안녕하세요. 반갑습니다. 야, 정말 많은 분들이 정읍에서 이렇게 또 여러분과 저와 만나기 위해서 정말 많은 분들이 함께 해 주셨는데요. 아니, 그 관객석이 너무 어두워서 불빛만 보여가지고 너무 무서워요. 여러분 안녕하세요. 반갑습니다. 네, 여러분 안녕하십니까? 가수 장민호입니다. 아니, 이렇게 늦은 시간까지 왜 안 들어가시고 이곳에 계신 거예요? 뭐라고요? 저 보려고요? 이제 봤으니까 들어가십시오. 안 들어가실 거예요? 잠시만요. 희한하게 제 인연 이렇게 배터리가 금방 달더라고요. 자, 여러분들, 우리 방송에서 저를 뵀다가 만났다가 이렇게 실제로 보니까 어떻습니까? 정답입니다. 자, 오늘 여러분들이 박수를 어떻게 쳐주시냐에 따라서 노래를 한 곡 더 할까 말까 좀 고민을 한번 해보도록 하겠습니다. 자, 우리 댄서분들 무대로 모시겠습니다. 자, 한 곡 더 들려드릴게요. 신나는 노래 한 곡 갈까요? 집을 달라시면 집을 드리고. 자, 잘하고 있어요. 집을 달라시면 집을 드리고. 그렇죠. 자, 우리 저 뒤에도 차를 달라시면 차를 드리고. 그렇죠, 그렇죠. 자, 남자 대 남자 들려드리겠습니다. 자, 가봅시다. 여러분 반갑습니다.
네, 여러분 고맙습니다. 네, 남자 대 남자라는 노래였는데요. 아니 유독 이곳이 여러분들 얼굴이 안 보여요. 그래서 여러분들 얼굴을 좀 뵙고 싶은데 어떻게 하면 뵐 수 있을까? 조명이 켜지나요? 안 켜지죠? 괜찮습니다. 괜찮아요. 자, 남자 대 남자 너무 잘 불러주셨습니다. 우리 여성분들만 집을 달라시면 집을 드리고 목소리만 들리니까 더 무섭네. 자, 차를 달라시면 차를 드리고. 네, 남성분들도 계시죠? 자, 남성분들 준비. 집을 달라시면 집을 드리고. 이거 어디 계시는 거예요 다? 자, 다시. 차를 달라시면 차를 드리고. 그렇죠. 그래요. 그래도 목소리만 이렇게 들어도 너무 반갑습니다. 자, 우리 뒤에도 많이 계시고요. 우리 양쪽 옆에도 많이 계십니다. 자, 우리 이곳에 모여주셨으니까 정읍 구절초 꽃축제, 우리가 입에서 입으로 아주 멋진 축제라는 거를 전달을 해야 되겠죠? 앞으로 많은 관심 부탁드리고, 저도